చెప్పారు అంటే ఒక్కొక్కటి ఇంటర్లింక్ గా మనకి కనిపిస్తుంది పేరెంట్స్ కావచ్చు బయట ఆఫీస్ లో కావచ్చు ఎక్కడైనా సరే చాలా చోట్ల కనిపిస్తుంది అంటే అధిగమించేందుకు మార్గాలు అంటే అవేర్నెస్ ఎలా తెలియాలి అసలు ముందు ఎలా తెలియాలంటారు ఇది స్ట్రెస్ అంటే అవునా కాదా అనే వాళ్ళు చాలా మంది ఉంటారు ఫర్ ఎగ్జాంపుల్ నన్నే మీకు ఎగ్జాంపుల్ గా చెప్తాను దీన్ని స్ట్రెస్ అంటారన్న విషయం నాలాగే చాలా మందికి తెలియదు ఏది స్ట్రెస్ ఏది ప్రెషర్ డిఫరెన్స్ ఏంటి ఓకే నేను మీకు స్ట్రెస్కి ప్రెషర్కి డిఫరెన్స్ చెప్తాను దానికి ముందు మనం 7 డెడ్లీ కాన్సిక్వెన్సెస్ ఆఫ్ స్ట్రెస్ అనుకున్నాం కదా ఆ 7 ఫినిష్ చేసేసుకుని నేను మీ క్వశ్చన్కి ఆన్సర్ చెప్తాను సో ఇప్పటి వరకు 2 ఇంపార్టెంట్ డెడ్లీ కాన్సిక్వెన్సెస్ చూసాం 2 డెడ్లీ కాన్సిక్వెన్సెస్ చూసాము ఒకటి స్ట్రెస్ వల్ల బేసిక్గా ఆనందం ఉండదు మనిషికి మిజరబుల్గా ఉంటాడు అనేది దానివల్ల చాలా ప్రాబ్లమ్స్ 2 రిలేషన్షిప్స్ పాడవుతాయి ఇంట్లో కానీ ఆఫీస్లో కానీ 3 వచ్చేసరికి స్ట్రెస్ వల్ల మన హెల్త్ చాలా పాడవుతుంది చెప్పాలంటే కనుక స్ట్రెస్ ఈజ్ అసోసియేటెడ్ విత్ ద 6 లీడింగ్ కాజెస్ ఆఫ్ డెత్ ఇన్ ద వరల్డ్ అంటే ఎస్పెషల్లీ వెస్ట్రన్ సొసైటీస్లో చెప్పాలంటే స్ట్రెస్ ఈజ్ అసోసియేటెడ్ విత్ మెనీ లీడింగ్ కాజెస్ ఆఫ్ డెత్ ఒకటి స్ట్రెస్ వచ్చిన వాళ్ళు హార్ట్ అటాక్స్ వచ్చేందుకు అవకాశం ఉంటుంది మీరు పాత సినిమాలో చూసే ఉంటారు హీరోయిన్ హీరో తండ్రో అలా కోపం వచ్చేసి గట్టిగా అరిచేసి సడన్గా హార్ట్ అటాక్ చనిపోవడం ఇటువంటివి చిన్నప్పుడు నేను అదంతా చూసినప్పుడు ఏంటి అలా చూపిస్తున్నారు అనుకునేవాడిని కానీ ఒకసారి నేను మెడిసిన్ చేసిన తర్వాత డాక్టర్ అయిన తర్వాత ఆ తర్వాత స్ట్రెస్ మేనేజ్మెంట్ మీద రీసెర్చ్ చేసిన తర్వాత అది చాలా నిజం చూస్తున్నది ఎందుకంటే స్ట్రెస్ బాగా పెరిగినప్పుడు బ్లడ్ ప్రెషర్ కూడా పెరుగుతుంది బ్లడ్ ప్రెషర్ బాగా పెరిగినప్పుడు వాళ్ళకి ఏమన్నా ససెప్టిబిలిటీ ఉంటే కనుక హార్ట్ అటాక్స్ రావడానికి లేదా అంతకుముందు ఆల్రెడీ కొంచెం జబ్బులు ఏమన్నా ఉంటే కనుక అటువంటి వాళ్ళకి ఎస్పెషల్లీ స్ట్రెస్ వల్ల హార్ట్ అటాక్స్ వచ్చే అవకాశం చాలా ఎక్కువ ఉంటుంది ఇంకా ఎక్కువ ఉంటుంది అలాగే స్ట్రెస్ వల్ల స్ట్రోక్ కూడా రావచ్చు పెరాలిసిస్ రావచ్చు అవి కూడా మనం చాలా చూస్తున్నాము నేను నా ప్రాక్టీస్లోనే చాలామందిని చూశాను ఒక్కొక్కసారి వస్తారు నాకు బాగా గుండె నొప్పి ఉందంటారు ఏమైంది నీకు బ్లడ్ ప్రెషర్ లేదు నీకు డయాబెటీస్ లేదు ఇంకా ఏ ప్రాబ్లమ్స్ లేవు ఎందుకు వచ్చింది అంటే నిన్న మా అమ్మాయి ఏదో ప్రాబ్లంలో ఉంది మేమిద్దరం దాని గురించి మాట్లాడుకుంటూ కొట్టుకుంటూ దాని గురించి చాలా కాన్ఫ్లిక్ట్ సిచ్యువేషన్ దాంతో నాకు సడన్గా చెస్ట్ పెయిన్ వచ్చింది మేము చెక్ చేస్తే వాడికి హార్ట్ అటాక్ సో ఒక్కొక్కసారి చిన్న చిన్న వాళ్ళకి కూడా 40 ఏళ్ళు 45 వాళ్ళకి కూడా ఇటువంటిది ఏదో 70 ఏళ్ళు వచ్చిన వాళ్ళకి కాదు లిమిటేషన్ ఉండేది 70 అయితే ఏమైనా డిసీజ్ వచ్చే ఛాన్సెస్ ఉన్నాయి అని ఇప్పుడు 20, 30, 40 వచ్చేస్తున్నాయి